마뚜카나 속 꽃입니다 이쁘죠 이게 기선옥 그 종류 사촌 인데요 제가 정확한 이름은 잘 모릅니다 그 이름 아시는 분은 댓글 남겨 주시면 감사하겠습니다 보시면 꽃잎이 끝에는 보라색 이네요 안에는 빨간색 인가 이게 아 색깔이 오묘해서 이게 표현을 못하겠습니다 꽃대가 좀 길고 이렇게 이쁘네요 겨울인데도 이렇게 꽃이 나옵니다 다른거 보이시죠 꽃대가 올라왔거든요